안녕하세요. 초보농장입니다. 오늘은 동생이 놀러 왔어요. 유튜버인데요. 가네 플레이라고 합니다. 그래서 날씨가 좋아가지고 이렇게 삼겹살을 바깥에서 이렇게 불에다 구워 먹으려고 나왔어요. 삼겹살 좀 올려주세요. 벌집, 칼집. 벌집 삼겹살. 벌집 삼겹살이에요. 두툼한 게 되게 맛있게 생겼네요. 오늘 날씨가 너무 좋다. 벌써 이제 고기 올리는데 젓가락. 오늘 날씨가 엄청 따뜻해요. 바람이 살짝 불기는 해도 겨울 날씨 치고는 바깥에서 고기를 먹어도 충분한 날씨인 것 같아요. 자, 여기서 뭐지? 술값만 주고 술은 각자 알아서 먹는 거니까. 내술 가져와야지. 아이고. 아이고 안 하던. 내 거 줘요. 우리 집은 각자 알아서 따라서 먹어요. 그냥 따라주는. 큰 실수가 나왔네요. 고기 한 덩어리가. 그거는 헹궈서. 아니에요. 우리 집에 찾아오는 저기 산동물들, 그러면 그 녀석들을 그 녀석들 밥으로 주면 돼요. 시원하시겠습니다. 알싸하시겠어요. 나도 날도 풀리면은 낚시 영상 찍으러 다녀야 되는데. 맞아요. 이제 서로 바빠지겠어요. 고기 잡으면 꼭 우리 집에도 갖다 주세요. 여기 길고양이도 많이 있어요. 네, 그럽시다. 길고양이도 찾아오고. 무해어종 블루길 베스 잡아서 이쪽 집으로 가져와야겠어요. 예. 또 날 풀리면 블루길이 엄청 잡아다가 길고양이들 밥 주고. 베스보다 블루길이 맛있겠지. 블루길이 맛있잖아. 우리가 먹어봐서 알잖아요. 베스보다는 베스는 동물이 먹기에도 블루길이 더 맛있을 거야. 가시가 좀 많아. 작년에 블루기를 잡아와가지고 제가 튀김을 한번 해봤었어요. 맛있더라고요. 생선가스가 따로 없더라고요, 그게. 이제 라면물 올려주세요, 그거. 굵고 라면물. 내 연장이 죽어버렸어. 왜? 셰프님이 물 조절하는데. 뚜껑. 안 돼. 기름 떨어져. 얘네들 다 익었잖아요. 좋아. 좋아. 물 금방 끓을 것 같은데? 아이고. 자, 라면. 원래 라면은 넣고 불리는 거 아니야? 맞아요. 스프 넣고. 맞아. 아이, 라면 먼저 넣어. 라면 넣고 스프 넣고. 한꺼번에 다 넣어, 그냥. 다 넣고 끓여. 얼마나 보글보글 끓어. 음. 1층에서는 라면 끓이고 2층에서는 고기 굽고. 좋습니다.
거는 진짜 굿 아이템이야. 이걸 찍어서 보여줄 수 없는 게 좀 안타깝네. 찍어서 보여줬더니 야 우리도 이런 거 있어. 또 하나 올라오는 거죠. 그 옛날 양은 냄비 진짜 이런 게 있으면 좋겠네. 그러면은 밖에서 구워 먹을 때 이렇게 하나씩 해 먹으면. 일회용입니까? 그거는? 원래 양은 냄비는 찌그러질 때로 찌그러지고 끓일 때로 끓여야. 와, 이제 바글바글 어제 술 많이 먹었냐? 끓래요. 어제 술 조금 먹었지요. 뭐 저희는 하루 1병은 먹어줘야 되는. 오, 저거 집게로 좀 뒤적거려 줘야 되는. 좋다. 그냥 봐도 좋다 라면. 라면은 먹는 것도 좋지만 그냥 봐도 좋네. 어떻게 하면 좋아 라면. 그러면서 또 막 술도 들어가고. 계란 하나 넣었어야지. 아 이거 계란 아마추어예요 아마추어. 야외 나가서 계란 안 넣어 먹어. 바글바글. 이거 딱 자, 이제 2층으로 올릴 거예요. 갑시다. 조심 조심. 좋다. 자, 좋다. 이제 드셔도 됩니다. 맛있어 맛있어. 끝나. 어때 다음에는 등심 쏘나요? 까이 거 뭐. 나는 삼겹살이 항정살이지만. 근데 등심은 이런데 구워 먹으면 안 되잖아요. 바베큐니까 그럼 더 맛있나? 에이씨 다음에 올 때 등심 사와 그럼 내가. 기름 덜 빠지고 더 맛있고 불냄새. 그러면은 아웃백 TGI가 안 부럽지. 그럼 다음엔 등심으로 먹는 걸로. 라면이 더 맛있는데? 다음에 더 재밌는 영상으로 다시 한번 보내드리겠습니다. 감사합니다.